क्रोध है क्योंकि दुबला है ना। और पुरुषोत्तम कहता है कि पाप क्रोध है क्योंकि पेट निकल रहा था। ये दासु नहीं, ये पढ़ना वाला तेरी बुराई नहीं कर सकता मैं हैदराबाद में रहते। तो भजन पढ़ना पुण्य क्रोध है कि पाप क्रोध है? गजब यार, इतना भजन पढ़े तो पुण्य क्रोध है, इतना पढ़ जाए तो पाप क्रोध है, इतना कम पढ़े तो पाप क्रोध है। ये सब मेरे हिसाब से चलेगी पूरी दुनिया? सुनो, मछली जाना किसी के लिए पुण्य क्रोध है, किसी के लिए पाप क्रोध है, ऐसा ही नहीं है। वही मछली एक ही आदमी के लिए आज पुण्य क्रोध है, और कल जब टायर फट गया और 75,000 का टायर आ गया तो वही मछली पाप क्रोध में कन्वर्ट हो गई। लेकिन जब मैंने बाहर निकल के देखा वो दुश्मन नहीं था, वो तो दोस्त था। अब अरे भाई सुनो, ये बहुत बड़ा ब्रेक थ्रू है इस पूरे जहां के लिए कि धरती पे कोई पुण्य का उदय और कोई पाप का उदय नहीं होता है। तू उस परिस्थिति में कैसा महसूस कर रहा है ये उस पर निर्भर करता है तेरे पुण्य का उदय के नहीं पाप का। जिस आदमी के यहां पे एक भी आदमी नहीं आया, हॉल में घुसने से पहले मैं सोचा था बहुत पाप का होता है, मेरा एक भी नहीं आया है और दासू भी 5,000 है। जब हॉल के अंदर बैठा और मीटिंग सुनी तो बोला बहुत अच्छा था, मेरा एक भी आदमी नहीं आया, अब मैं यहां से निकल के पूरी एनर्जी के साथ काम करूंगा और अगले गोप ग्राउंड 17 मेरे लोग होंगे। अब बोलो उसको पुण्य होता था कि पाप का होता है? उसे कैसा महसूस किया, उससे कैसा वेदन किया, उससे कैसा अनुभव किया? अगर तुम चाहो तो इस धरती पर ना कभी तुम्हारा पाप का उदय आए ही ना। श्रीनिवास की सपना कैसी है बोल, अच्छी है कि खराब? ईमानदारी से बोलना, गीता पे हाथ रख के, एक हाथ में गीता एक हाथ में कुरान, बहुत बढ़िया है। तो अच्छी है, कोई ऐसा जिसकी कमी खराब है? मैं जवाब दूंगा ना। चल अभी मैं किसी और में एग्जाम्पल ले देता हूं। एक लड़का है राम और उसकी पत्नी है सलमा, और ठीक है दोनों गड़बड़ हो गई सीता बेटी। हाँ ये वैसे मैं तो इसलिए कर रहा था कि मैं दोनों को शामिल कर लूं, लेकिन मुझे पता है नया पंगा हो जाएगा। वो कौन सा वाला? हाँ छोड़ो, ये राम है, राम भी छोड़ दो, राम भी नहीं है, ये झुम्मन है, झुम्मन ठीक है, और झुम्मन ने शादी कर ली चमेली से, ठीक है। तो अब झुम्मन ने जब इससे मोहब्बत की प्यार किया तो शादी हो गई। अब शादी करने का पता चला ये पुण्य का था कि पाप का था? आप सोचते रहना, ये परिस्थिति बदलती जा रही है, पुण्य का था कि पाप का था आप सोचते रहना, है ना, मैं पूछूंगा नहीं बार बार। अब दोनों की शादी हो गई, दोनों अच्छे रहने लगे, प्यार से रहने लगे, मोहब्बत से रहने लगे। थोड़ी देर बाद घर में पैसे नहीं थे और अब चमेली ने चिल्लाना शुरू कर दिया, पैसे नहीं है, मैं तुमसे शादी की थी, फिर की थी कि तुम इस चांद ताले तोड़ के लाओगे, तुम लेके नहीं आए, तुम पैसे लाओ। अब बेचारे परेशान होते, उनको देखे पाप को अगर, अब ये सोचता है कि मुझे क्या करना चाहिए, मुझे करना चाहिए। अब ये तरह जाके मेहनत करने लगा, मेहनत करने लगा, काम करने लगा, तो सवेरे जाता 6 बजे और रात को 12 बजे आता। अभी पत्नी की पुण्य होते पाप होते सोचना, बेचारा घर में रहना था तो इसकी पुण्य होता है कि पाप होता है, घर से बाहर जा रहा है ये तो इसकी पुण्य होता है कि पाप होता है।
सुनो, अब इससे पूछते हैं कि इसने ना 10 लाख में महीने कमाना शुरू कर दिया, नहीं 13 लाख में महीने कमाना शुरू कर दिए। तो मैंने इससे पूछा तुमने 13 लाख में महीने कैसे कमाना शुरू किया? तो बोलता भैया मैंने इसलिए कमाना शुरू, जुम्मन बोलता है भैया मैंने इसलिए कमाना शुरू कर दिया क्योंकि ना मेरी पत्नी चमेली झगड़ा करती रहती है, तो झगड़ा करती रहती है, मेरा घर में मैं रुकता नहीं हूँ, तो सुबह 6 बजे जाता हूँ और रात को 12 बजे आता हूँ, तो मैंने इतना काम किया, इतना काम किया कि मेरे 13 लाख मेरी कीमत शुरू होगी, ये 15 दिन के पास जाएगा। और सुनो, इसमें जो चमेली मिली वो इसको पुण्य की वजह से मिली कि पाप की वजह से मिली? बोलो, खराब पत्नी है ना, पाप की वजह से मिली, पुण्य की वजह से मिली? अगर ये खराब नहीं होती तो ये बेचारा सुबह 6 से लेकर रात को 12 तक काम ही नहीं कर पाता। ये काम इसलिए कर पा रहा है क्योंकि इसको घर जाने का मन नहीं होता है, क्योंकि पत्नी झगड़ा करती है तो बाहर रहता है, बाहर रहता है तो काम करता है, काम करता है तो पैसे कमाता है। तो ये पत्नी पुण्य की वजह से मिली, पाप की वजह से मिली? बोलो, वो कहता है मेरे पुण्य का उदय है कि मेरी पत्नी खराब है, अगर अच्छी होती तो मैं दिन भर उसकी गोदी में बैठा रहता, काम ही नहीं कर पाता। तो खराब पत्नी पुण्य की वजह से मिलती कि पाप की वजह से? और जिसकी अच्छी पत्नी है वो इसलिए काम नहीं कर पा रहा है कि उसका घर से जाने का मन ही नहीं करता, तो पैसे नहीं आ रहे, कमाई नहीं हो रही, तो ये पुण्य की वजह से मिल रही कि पाप की वजह से मिल रही? अरे कम भक्तो, कोई भी परिस्थिति ना पुण्य की उदय में होती है ना पाप के उदय में होती है, उस परिस्थिति में हम कैसा महसूस करते हैं उस पर निर्भर करता है मेरा उदय कैसा है। बोलो चरण, चरण कहते ना अपने भूलने लग गए, इतनी मेहनत करना पड़ रही है उसको ट्रांसलेट करने में, मैं समझ सकता हूँ। ఇదంతా మీ మాటలనే చెప్తున్నా భయ్యా, నాదేం లేదు, ఆప్కే బాతే మే బోల్ రహా హూ, మేరా కుచ్ నహీ హై। ఏవైతే ఇది ఉదయించింది దీంట్లో రెండు మాటలు ఉంటాయి, ఒకటి ఉదయించిందంటే పాప ఉదయం, పాపం యొక్క ఉదయం కావచ్చు లేకపోతే పుణ్యం యొక్క ఉదయం కావచ్చు। సో పాపము లేకపోతే పుణ్యము, దీని యొక్క పరిభాష ఏముంటుంది ఇప్పుడు మనం అర్థం చేసుకోవాలి। ఏదైనా మనకు పుణ్య ఉదయం అయింది అంటే అంతా అనుకూలతంగా ఉన్నది, అంటే మంచి ఫీలింగ్ వస్తుంది, ఆనందం వస్తుంది, ఆనందంగా ఉన్నది, మన ఫీలింగ్ అనేది బ్రహ్మాండంగా మజా ఉన్నది। కానీ పాపం ఎప్పుడైతే వస్తుంది అది ప్రతికూలత ఉన్నది, పాపం ఉదయించిందంటే అప్పుడు చాలా కష్టాలు ఉంటాయి, మనకు మంచిగా అనిపించదు, చాలా బాధలుగా ఉంటుంది। సో అట్లాంటివి ఎప్పుడైతే మన ఫీలింగ్ అనుభవం ఉంటుంది అది పాపం ఉదయించింది అని మనం చెప్తాము। సో ఎక్కడైతే అనుకూలత అనుకూలత వేదన ఉన్నదనుకోండి, అంటే అంత మంచిగా జరుగుతున్నది, మంచిగా అనిపిస్తుంది అంటే ఆ అనుభవం మీదనే ఉన్నది అది, ఆ అనుభవం మీద ఏమున్నదంటే మంచిగా అనిపిస్తుంది, అనిపిస్తుంది అనేటిది ఉన్నది అక్కడ। ఎప్పుడైతే పాపం ఉదయించింది అక్కడ బాధ అనిపిస్తుంది, బాధగా ఉన్నది అంటే బాధ కూడా అనిపిస్తుంది, ఆనందం కూడా అనిపిస్తుంది। దీని యొక్క అర్థం ఏమున్నదంటే ఎక్కడైనా అనిపిస్తుంది అది ఇంపార్టెంట్ ఉన్నది ఇక్కడ। ఇప్పుడు పాపం ఉదయించిందా లేకపోతే పుణ్యం ఉదయించిందా అది మాట కాదు, కానీ నాకు అనుభవం ఏమొస్తుంది అది ఇంపార్టెంట్ ఉన్నది। సో అది పాపమా పుణ్యమా అనేది ఎవరు డిసైడ్ చేస్తారు అంటే నా అనుభవం ద్వారానే అది డిసైడ్ అవుతుంది, అది పాపం ఉన్నదా, పాపం ఉదయించిందా లేకపోతే పుణ్యం ఉదయించిందా। ఓకే, సో ప్రపంచంలో పాపమా పుణ్యమా అనేది ఏం లేదు, ఆ పరిస్థితికి మీరు ఎట్లా ఫీల్ చేస్తారు, మీరు ఎట్లా అనుభవంలో తీసుకొస్తారు అదే డిసైడ్ చేస్తుంది అది మీ గురించి పాపం ఉదయించిందా లేకపోతే పుణ్యం ఉదయించిందా। సో ఇక్కడ మర్సిడీస్ కార్ ఎప్పుడు వచ్చింది, మర్సిడీస్ కార్ రావడం అనేది పాపమా లేకపోతే పుణ్యమా డిసైడ్ చేయండి। చాలామంది అంటారు అబ్బా మర్సిడీస్ వస్తే పుణ్యంతోనే వస్తుంది,
కానీ ఆ మర్సిడీస్ రావడం వల్ల వాళ్ళ యొక్క భర్త రోడ్ యాక్సిడెంట్లో చనిపోయారు. మర్సిడీస్ లేకపోతే అతను అతను మంచిగా ఉంటుండే, బ్రతుకుతుండే. సో అక్కడ మర్సిడీస్ రావడం అనేది ఇప్పుడు పాపం ఉదయించింది కదా. సో మర్సిడీస్ రావడము అనేది పాపం ఉదయించిందా లేకపోతే పుణ్యం ఉదయించిందా? ఓకే, సో మీరు ఏం అనుభవం తీసుకుంటున్నారు, ఏం ఫీల్ చేస్తున్నారు ఆ పరిస్థితిలో, దానిపైననే అది ఆధారపడి ఉన్నది. ఇప్పుడు ఒక వ్యక్తికి చాలా బరువు, ఫుల్ ఫ్యాట్ అయిపోయినారు, బరువు ఎక్కువ ఉన్నది. బరువు ఎక్కువ ఉండడం అది పాపం ఉదయించిందా లేకపోతే పుణ్యం ఉదయించిందా? ఇప్పుడు మనోజ్ గారు అంటారు అది పుణ్యం సార్, ఎందుకంటే అతను బక్కగా ఉన్నాడు. కానీ పురుషోత్తం గారు ఇక్కడ ఉన్నారు బీహార్ నుంచి, అతను అంటారు ఇది పాపం సార్, చాలా ఇంత నేను బరువులు మోసుకొని పోతున్నాను అంటారు. సో ఇది ఇది ఒక విచిత్రమైన మాటలు ఇది. అంటే అంత మనమే అనుభవిస్తున్నాము కానీ మనమే చెప్తున్నాము ఇది పాపం పుణ్యం అని. అంత మీ ప్రకారమే జరగాల, ఇది మొత్తం ప్రపంచం మీ ప్రకారమే జరగాల. చూడండి, ఒక వ్యక్తికి మర్సిడీస్ వచ్చింది అంటే పాపం ఉదయించింది, పుణ్యం ఉదయించింది అంటే చాలా పుణ్యంతో మర్సిడీస్ వచ్చింది. కానీ పంక్చర్ అయింది, టైర్ మొత్తం పగిలిపోయింది, 70,000 ఖర్చులైనాయి, అంటే పాపం ఉదయించింది. ఇప్పుడు సర్వజ్ఞ భార్య గారు చెప్పారు నేను మర్సిడీస్లో పోతున్నా అది పుణ్యమే, కానీ సడన్లీ నేను నా దుష్మన్ ఉంటాడు, ఓకే శత్రువు ఆ కార్ కింద పడిండు, పోయిండు ఆయన, అది నా గురించి పుణ్యమే కదా. కానీ బాలి సాబ్ అన్నారు అతను పడిండు కదా, చనిపోయిండు, బయటకు వచ్చి చూస్తే అతను శత్రువు కాదు, మన చాలా మిత్రుడు ఆయన. అంటే సడన్లీ అది మళ్ళీ పాపం అయిపోయింది. సో ఇక్కడ పెద్ద మాట, ఒక పెద్ద బ్రేక్ త్రూ వచ్చింది ఇక్కడ. బ్రేక్ త్రూ అంటే జీవితంలో మనకు ఇప్పటి వరకు కనిపించలేనిది ఒక సొల్యూషన్ దొరికింది. ఏమున్నదంటే ఏది పాపమా ఏది పుణ్యమా అనేది ఏముండదు. ఆ పరిస్థితిలో నేనేం అనుభవిస్తున్నా దానిపైననే అది నిర్ణయం ఉంటుంది, అది పాపమా పుణ్యమా అని. ఇది చాలా పెద్ద సొల్యూషన్. ఇప్పుడు ఈ హాల్లో, ఈ హాల్లో నేను వచ్చిన ఎవరు రాలే, నాతో చాలామంది పిలిపించిన కానీ ఎవరు రాలే, అది పాపం, పాపం ఉదయించింది. కానీ దాసు గారి దగ్గర చాలామంది వచ్చినారు, ఓకే. సో దాసు గారికి అది పుణ్యం ఉదయమైంది, మీ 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 వాళ్ళు ఎవరు రాలేదు పాపం ఉదయమైంది. కానీ ఇక్కడ ఎవరు రాలేదని మీరు చాలా జాగ్రత్తగా విని ఎక్సైటెడ్ అయిపోయి నిర్ణయం తీసుకున్నారు. నెక్స్ట్ మీటింగ్లో నేను 100 మంది కూర్చోబెట్టినాను. సో ఈ మీటింగ్ మీ గురించి పాపం ఉదయించిందా లేకపోతే పుణ్యం ఉదయించిందా అర్థం చేసుకోవాలి. సో నా వేదన నేను ఎట్లా అనుభవం తీసుకుంటున్నా, నేను ఎట్లా మైసూస్ చేస్తున్నా, ఫీల్ చేస్తున్నా, దానిపైననే అది ఆధారపడి ఉంది. సో ఈ ప్రపంచంలో, భూ ప్రపంచంలో ఎవరికి పాపమా పుణ్యమా అనేది ఏం లేదు. మీరు ఏం అనుభవిస్తేనే అది పాపం పుణ్యం అని ఉంటుంది. ఇక్కడ ఎగ్జాంపుల్ చెప్పారు, ఒక జుమ్మన్ ఉంటారు, జుమ్మం చమేలికి ప్రేమించిండు, ప్రేమించి పెళ్లి చేసుకున్నాడు, మంచిగా ఆనందంగా ఉంటుండే, సో పుణ్యం ఉదయమైంది అట్లా అనుకోవాలి, అంతే కదా. మంచిగా పెళ్లి అయింది, ఆనందంతో ఉంటున్నారు. కానీ సడన్లీ డబ్బులు లేవు, కష్టాలు షురు అయినాయి, కష్టాలు కష్టాలు ఉంటుండే, ఆ భార్య చమేలి ప్రేమ చేసినారు కానీ ఇప్పుడు రోజు గొడవ చేస్తుంది, నువ్వు ఏం చేస్తున్నావు, ఇంట్లోనే కూర్చుంటావు, డబ్బులు లేవు, రోజు తిట్టడం స్టార్ట్ చేసిండు. సో తిట్టడం స్టార్ట్ చేస్తే అతను ఏం చేసిండు, చాలు పోనీ అని బయటకు వెళ్ళిండు. ఓకే, ఇప్పుడు భార్య అక్కడ ఏమైంది, ఇంతకుముందు ప్రేమ చేస్తుండే, ఇప్పుడు తిట్టుంది, తిట్టుందంటే అది పాపం ఉదయమైందా? అతను బయటికి వెళ్ళి చాలా కష్టం చేసి డబ్బులు సంపాదన చేసుకుంటున్నాడు, చాలా డబ్బులు వచ్చినాయి, పొద్దున 6 గంటల నుంచి రాత్రి 12 గంటల వరకు పని చేస్తున్నాడు, చాలా డబ్బులు సంపాదన చేసింది, అది పుణ్యం ఉదయించిందా? అర్థం చేసుకోవాలి. చూడండి, అతను ఇంట్లో నుంచి బయటికి వెళ్ళి డబ్బు సంపాదన చేసుకుంటున్నాడు, అది పుణ్యం ఉదయించిందా లేదా? కానీ అతను ఇంట్లోనే ఉండట్లేదు, ఫ్యామిలీతో బయటనే ఉంటున్నాడు, అది ఉదయమైందా లేకపోతే పాపం ఉదయమైందా పుణ్యం ఉదయమైందా, అది కూడా ఒకసారి అర్థం చేసుకోవాలి. 13 లక్షల ఇన్కమ్ సంపాదన చేసుకుంటున్నాడు, ఓకే. సో ఎందుకు అంటే అడిగినాము, అరే నువ్వు 13 లక్షలు సంపాదన చేసుకుంటున్నావు ఎందుకు ఇట్లా అంటే, అతను చెప్తున్నాడు రోజు ఇంట్లో ఉంటే చమేలి నాతో గొడవ చేస్తుంది,
అందుగురించి ఇంట్లో ఉండే నాకు బుద్ధి అయితే లేదు ఏ బయట పోతేనే బాగుంటుందని నేను బయటనే ఉంటున్నా అసలు ఇంటికి పోవడమే నాకు ఇష్టం లేదు బయట ఉంటున్నా ఇప్పుడు బయట ఉంటే ఏం చేయాలి కష్టపడుతున్నా అందుగురించి 13 లక్షలు సంపాదన చేసిన సో ఇది చమేలికి ఇది పుణ్యం ఉదయించిందా లేకపోతే పాపం ఉదయించిందా ప్రేమ చేస్తే భర్త ఒడిలోనే కూర్చుంటాడు పని చేయడు తీర్తే బయటికి వెళ్తున్నాడు ఇంట్లో ఉండట్లేడు కానీ డబ్బు సంపాదన చేస్తుంటాడు సో ఇది పుణ్యం ఉదయం అవుతుందా లేకపోతే పాపం ఉదయం అవుతుందా ఇది ఒకసారి అర్థం చేసుకోవాలి కానీ ఒక విషయం క్లియర్ అయిపోయింది ఏ పరిస్థితి పాపం ఉదయం కాదు పుణ్యం ఉదయం కాదు నేను ఆ పరిస్థితుల్లో ఎట్లా అనుభవిస్తున్నా ఎట్లా ఫీల్ చేస్తున్నా ఎట్లా మైసూర్ చేస్తున్నా అదే నా గురించి అది పాపమా లేకపోతే పుణ్యమా డిసైడ్ చేస్తాను देखो अब एक सबसे बड़ी बात कहने जा रहा हूँ यहाँ पर एंड करूँगा इस बात को वरना फिर इसी काम के लिए 3 दिन चाहिए मुझे अच्छा लगा तो पुण्य गौर है बुरा लगा तो पाप गौर है अभी हमारे हाथ में है ना कि हमें कैसा लगे तो एक ऑप्शन तो ये है कि हमें बुरा लगे ही ना हर परिस्थिति में हमें अच्छा लगे तो इस धरती पे मेरा कोई पाप पौधा आ ही नहीं सकता मेरा हमेशा पुण्य पौधा रहेगा हमेशा ना अरे पैसा आ गया तो भी ठीक है नहीं आ गया तो भी ठीक है मछली जा गई तो भी ठीक है नहीं तो मोटरसाइकिल पे ठंडी ठंडी हवा खा रहे तो भी ठीक है तो मेरे पुण्य पौधा हो सकता है लेकिन इसके आगे की बात यह है कि अच्छा लगे तो पुण्य पौधा है बुरा लगे तो पाप पौधा है लेकिन ऐसा भी तो हो सकता है कि कुछ ही ना लगे जब कुछ नहीं लगता है तो उसे धर्म कहते हैं और वो खुदा का अल्लाह का भगवान का काम होता है कि उन्हें कुछ नहीं लगता है जैसा हो रहा है उसे देख लिया और जान लिया ना अच्छा लगे ना बुरा लगे उसे साक्षी भाव से देख लिया उसे सहजता के साथ देख लिया क्यों क्योंकि जो होना है वो तो निश्चित है और उसका निश्चित इसलिए क्योंकि उसके कर्म बंधन हो चुके हैं और मैं अगर उस स्थिति में पहुंच जाऊं कि जहां मुझे अच्छा लग रहा है ना बुरा लग रहा है मैं साक्षी भाव में आ गया हूं एकदम मैं दृष्टा हो गया हूं मैं देखने वाला हो गया हूं तो मैं पुण्य और पाप से भी पार हो गया हूं और परमात्मा के रास्ते पे चल पड़ा हूं वो सबसे महान काम ఇక్కడ ఇప్పుడు ఈ మాటకి ఎండ్ చేయాలి ఇట్లా మాట్లాడుకుంటూ పోతే 3 రోజులు అవుతుంది సో చాలా పెద్ద మాట ఇది మనకు మంచిగా అనిపిస్తే మంచి అనుభవం అయితే అది పుణ్యం అన్నాము బాధగా ఉంటే అది పాపం అన్నాము అంటే పాపము పుణ్యం అనేది ఇది మన చేతుల్లోనే ఉన్నది ఓకే ఒకసారి చెడుగా అనిపిస్తే మనకు పాపం అంటారు లేకపోతే మంచిగా అనిపిస్తే పుణ్యం అంటున్నాం కానీ ఎట్టి పరిస్థితిలో కూడా నాకు మంచిగానే అనిపిస్తే అది ఏ పరిస్థితిలో కూడా నాకు పుణ్యమే కావచ్చు ఏ బాధ ఉంటే ఏ పరిస్థితి ఉంటే కూడా నాకు మంచిగానే అనిపిస్తే ఒకవేళ నాకు మంచిగానే అనిపిస్తే అన్ని నాకు పుణ్యం ఉదయమే కావచ్చు డబ్బు ఉంటే ఉండకపోతే కూడా నేను మంచిగానే ఉంటా మర్సిడీస్ ఉంటే ఉండకపోతే కూడా నేను ఖుషిగానే ఉంటా ఆనందంతో ఉంటా ఇట్లాంటివి ఎప్పుడైతే ఉండడం ఉంటుంది అప్పుడు నాకు ఎప్పుడైనా పుణ్య ఉదయమే అవుతుంది ఎందుకంటే అది నా చేతుల్లో ఉన్నది ఇది నా అనుభవం పరిస్థితి ఏదైనా కావచ్చు నేను ఖుషిగా ఆనందంగానే ఉంటాను సో పుణ్యమే ఉంటుంది ఇప్పుడు దీనికన్నా ఇంకా ఒక స్టెప్ ముందుకు వెళ్దాం ఇట్లా కూడా జరగవచ్చు పరిస్థితిలో బాధ కూడా ఉంటుంది లేకపోతే ఆనందం కూడా ఉంటుంది అంటున్నాము ఏమి కూడా అనుభవం రాదనుకోండి అది పుణ్యం కూడా లేదు పాపం కూడా లేదు ఓకే ఆ అనుభవం ఎప్పుడైతే అవుతుంది దానికి అంటారు సాక్షి భావం అంటారు సహజతతో సహజత వలన మనం చూడాలంతే దృష్టాభావం అంటారు ఆ దృష్టాభావంతో ఎప్పుడైతే చూస్తామో అక్కడ పాపం కూడా రాదు పుణ్యం కూడా రాదు అప్పుడు మనం భగవంతుని సమానంగా భగవంతుని మార్గంలోనే వెళ్ళిపోతాము అది చాలా ఉచ్చమైన స్థితి రైట్ మానవ జీవితంలో అన్నిటికన్నా పెద్ద స్థితి అంటారు దానికి అంటారు సాక్షి భావం దృష్టాభావం అంటారు అంటే అక్కడ మనము పాపము పుణ్యం కన్నా చాలా మీద ఇంకా పైకి వెళ్ళిపోయినాము
అది మనం పరమాత్మ దారిలో వెళ్ళిపోయినాము భగవంతు దారిలో వెళ్ళిపోతాం तो ये नक्की हो गया इस सभा ने इस बात को स्वीकार कर लिया या तो मेरा हमेशा पुण्य का ही उदय रहेगा और या फिर मैं साक्षी भाव में रहकर भ्रष्टा रहूंगा राइट तो धरती में मुझे ना कोई दुखी करने वाला पैदा हुआ था ना कोई मुझे दुखी कर सकता था ना मुझे कोई दुखी कर पाएगा क्यों क्योंकि वो मेरे ऊपर निर्भर करता है कि मैं खुश रहता हूँ या साक्षी भाव में रहता हूँ ठीक है विषय మనం ఇక్కడ అంగీకరించినాము మనము ఎప్పుడైనా పుణ్య ఉదయంతో ఉండొచ్చు ఎట్టి పరిస్థితుల్లో ఎవరైనా నాకు దుఃఖము కలిగించలేదు దుఃఖం ఇవ్వలేరు ఎందుకు అంటే ప్రతి పరిస్థితుల్లో నేను మంచిగానే ఉంటాను పుణ్య ఉదయంతోనే ఉంటాను లేకపోతే సాక్షి భావంతో ఉంటాను సో ఈ భూమి మీద ఎవరు పుట్టలే నాకు దుఃఖం ఇవ్వడానికి అట్లాంటివి మాట మనం ఇవాళ నేర్చుకున్నాము థాంక్యూ